ހިޖުރީ އާ އަހަރުގެ މުނާސަބަތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފޮނުއްވި ޚިޠާބު. ހިޖުރީ އާ އަހަރުގެ ހެޔޮ އެދުމާ ހެޔޮ ދުޢާތައް އުޚުއްވަތްތެރި އެންމެހާ މުސްލިމުންނަށާ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އިޚްލާޞްތެރިކަމާއެކު އަރިސްކުރަމެ. އިސްލާމީ އުއްމަތަށް މިއައީ ކެތްތެރިކަމާއެކު ﷲގެ ޙަޟްރަތުން ވާގިއެދި، މުސްލިމުންގެ އެއްބައިވަންތަކަމާ ސަލާމަތަށްޓަކާ ދުޢާކުރުން އިތުރުކުރަން ޖެހިފައިވާ ވަގުތެކޭ. ހަނގުރާމައިގެ ނުތަނަވަސް ޙާލަތެއް މެދުއިރުމަތީގެ އިސްލާމީ ބައެއް ޤައުމުތައް ދާދި ފަހުން ތަޙައްމަލް ކުރިއިރު، ދިވެހި ރައްޔިތުންގެ އިޚްލާޞްތެރި ދުޢާތައް ވަނީ މުސްލިމު އަޚުންނާ އުޚްތުންނާ އެކުގައި. ފަލަސްޠީނުގެ ރައްޔިތުންނަށް އަމާންކަމާ ސަލާމަތަށް އަޅުގަނޑުމެން އެދޭ ހިނދު، އެ ސަރަޙައްދުގެ މުސްލިމު ހުރިހާ ވަޠަނަކަށްމެ ސިލްމާ ރައްކާތެރިކަން މިންވަރުކޮށްދެއްވުން އަދާ ﷲގެ ޙަޟްރަތުގަ ދަންނަވަމެ. އާމީން. ސަލާމާއި ޞަލަވާތްލެއްވި މާތް ނަބިއްޔާ އެކަލޭގެފާނު އުފަންވެވަޑައިގެން ބިން ދޫކުރައްވާ، ﷲގެ އަމުރުފުޅާ އެއްގޮތަށް މަދީނާޔަށް ހިޖުރަކުރެއްވުމަކީ، އިސްލާމީ އުއްމަތަށް އެތައް ހާސް ޢިބްރަތެއް ލިއްބައިދޭ ތާރީޚީ ޙާދިސާއެކޭ. ހިޖުރައިގެ ދަތުރުފުޅަށް ތައްޔާރުވެވަޑައިގަންނަވަން ފެއްޓެވީއްސުރެ ކުރެއްވި ކޮންމެ ކަމަކީ، ފަރުދީ ގޮތުންނާ ޤައުމެއްގެ ނިސްބަތުގަ އަދި އުއްމަތުގެ ނަޒަރިއްޔާތުން ބަލާއިރުވެސް، ކާމިޔާބު ޙާޞިލް ކުރުމުގަ ހިފަހައްޓަންވީ ޙިކްމަތްތެރި ހަމަތަކެކޭ. ހިޖުރައިގެ ދަތުރުފުޅަށް ދުރާލާ ތައްޔާރުވެވަޑައިގެން، ހުރިހާ ކަމެއް ގެންދަވާނެ ގޮތް ރޭއްވެވުން ދޭހަކޮށްދެނީ، ކަމެއް ކާމިޔާބު ކުރުމަށް ބުއްދިވެރިކަމާއެކު ޕްލޭން ކުރުމުގެ މުހިއްމު ކަމެއް. ހިޖުރައިގެ ދަތުރުފުޅުގެ ހައެއްކަ މަސް ކުރިއަށް ދަތުރުފުޅުގެ ސަވާރީ ހޯއްދަވާ ހާނުއްވަން ފެއްޓެވި. މަދީނާޔަށް ހިޖުރަކުރައްވަމުންދިޔަ ޞަޙާބީންގެ ފުށުން ޚަބަރުތައް އޮޅުންފިލުއްވަމުން ގެންދެވި. މަދީނާގެ ކަމުވޮށިގެންވާ ދެ ވަފުދަކާއެކު ދުރާލާ މަޝްވަރާ ކުރައްވާ ބައިޢަތު ހިއްޕެވި. މުޅި ދަތުރުފުޅުގެ މިސްރާބާ މަންޒިލްތައް ކަނޑައެޅުއްވުމުގަ ސިއްރު ހިފެހެއްޓެވި. ދަތުރުފުޅަށް ފެއްޓެވި ރޭ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެނދުދާންކޮޅުގަ ޢަލީގެފާނު ބޭއްވެވުމާ، އާންމުކޮށް މަދީނާގެ ދަތުރަށް މީހުން މިސްރާބު ހިފާ މަގާ ދުރުގަ ހުރި ސައުރު ފަރުބަދައިގެ ހޮހޮޅައިގަ ތިން ރޭ މަޑުކުރެއްވުމާ، ދަތުރުފުޅު ކުރެއްވި މަގުގެ ފިޔަވަޅުތަކާ ނިޝާންތައް އެހެން ބަޔަކަށް ނުފެންނާނެހެން ފޮއްސެވުމަށް ޞަޙާބީ ބޭކަލެއް ކަމުގައިވާ ޢާމިރު ބިން ފުހައިރާޔާ ޙަވާލުކުރެއްވުމާ، މިކަންކަމުން އަންގައިދެނީ، ﷲއަށް ވަކީލު ކުރުމާއެކު ވާދަވެރިންގެ ކެހިވެރިކަމުން މިންޖުވެވޭނެ މާއްދީ ސަބަބުތަކުގަ ހިފުމުގެ މުހިއްމު ކަމެއް. ދަތުރުފުޅު މަތީގަ އުޅުއްވާއިރު، މުޝްރިކުންގެ ޚަބަރުތައް ގެނެސްދެއްވުން ޙަވާލުކުރެއްވީ ޒުވާން ޞަޙާބީ ޢަބްދުﷲ ބިން އަބޫބަކުރާއޭ. ފަރިއްކޮޅު ގެނެސްދެއްވުން ޙަވާލުކުރެއްވީ ހިތްވަރުގަދަ އަންހެން ޞަޙާބީ އަސްމާ ބިންތު އަބޫބަކުރާއޭ. މިއީ އިސްލާމީ މުޖުތަމަޢުގެ ކާމިޔާބީގަ އަންހެނުންނާ ޒުވާނުންގެ ދައުރާ ޙިއްޞާގެ ބޮޑު ކަމެއް. މައްކާޔަށް މަގުދައްކާ އާރުކާޓީގެ ގޮތުގަ މި ޙައްސާސް ދަތުރުފުޅުގަ ޚިޔާރުކުރެއްވީ އެކަމުގެ ތަޖުރިބާކާރެއް ކަމުގައިވާ ޢަބްދުﷲ ބިން އުރައިޤަތެ. އެއީ އޭރު ޣައިރު މުސްލިމެކޭ. މިއީ މުސްލިމުން އިތުރު ތަޖުރިބާ ބޭނުންވާ ކަންކަމުގަ އެކަންކަމަށް މޮޅު އިތުބާރުހުރި ޣައިރު މުސްލިމުންގެ ބޭނުން ހިފުމުގެ މިސާލެކޭ. މަދީނާޔަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަޑައިގެން އެންމެ އިސްކަން ދެއްވީ މުހާޖިރީ ބޭކަލުންނާ އަންޞާރުންގެ މެދުގަ މުއާޚާތު ކުރައްވާ މުސްލިމުންގެ އެކުވެރިކަން ބަދަހި ކުރެއްވުމަށޭ. މަދީނާގެ ސަރަޙައްދުގަ ދިރިއުޅޭ އެހެން ޢަޤީދާތަކުގެ އަހުލުވެރިންނާއެކު ޞުލްޙައިގެ އެއްބަސްވުންތައް ޤާއިމު ކުރައްވާ އެކި ފިކުރުތަކުގެ މީހުންނާ ލާމެހި މަސަލަސްކަމާއެކު ދިރިއުޅުމުގެ ނަމޫނާ ދެއްކެވުމަށޭ. މަދީނާ ބިނާކުރައްވާ، އާރޯކަން އިތުރުކުރައްވާ، ރަށްވެހި ރީތި ޝަހަރަކަށް ހެއްދެވުމަށޭ. ތަރުތީބު އަދި ތަހުޒީބު ނިޒާމެއް ޤާއިމު ކުރައްވާ ތަންފީޒު ކުރެއްވުމަށޭ. ސަލާމާއި ޞަލަވާތްލެއްވި އިތުރު ރަސޫލާގެ މާތް ސުންނަތުން ފެންނާންހުރި މިފަދަ ކޮންމެ ކަމަކީވެސް ހުރިހާ ޒަމާނެއްގަ މުސްލިމުންގެ ތަމައްދުނަށް އަގުހުރި ފިލާވަޅުތަކެކޭ. މިފަދަ ކޮންމެ މުނާސަބަތެއްގަމެ ދިވެހި ރައްޔިތުން ޤަބޫލުކުރަންވީ ހަގީގަތަކީ، ދިވެހިންގެ ސަލާމަތާ ބާއްޖަވެރިކަން އޮތީ އިސްލާމް ދީނުގެ ވާފަށުގަ ހިފަހައްޓައިގެން ކަމެއް. ދިވެހި މުޖުތަމަޢުގަ އޮތް ކޮންމެ ކަންބޮޑުވުމެއް ނެތިގެން ދާނީ، ރައްޔިތުން އެދޭ ކޮންމެ ފާގަތިކަމެއް ލިބުން އޮތީ އިސްލާމީ އުސޫލުގަ ދެމި ތިބެގެން ކަމެއް. ދުޝްމަނުންގެ ކެހިވެރި ރޭވުންތަކުން އިސްލާމީ އުއްމަތް ޙިމާޔަތްކޮށްދެއްވާ، މުސްލިމުންނަށް ނަޞްރާ ނަސީބު މާތް ﷲގެ ޙަޟްރަތުން ދެއްވާށިއޭ. ދިވެހި މި ލޮބުވެތި ވަޠަން ކީރިތިކަމާ މޫރިތިކަމުގަ އިސްލާމީ ހިދާޔަތާ މިނިވަންކަމާ ތިޔާގިކަމުގަ އަބަދުމެ ލަހައްޓަވާށިއޭ. އާމީން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު.